ఆ శరణు వేడు, నన్ను పూర్తిగా నాకు సమర్పించేసి నేను చేస్తున్నానని చెప్పినాను అనుకోవద్దు. అప్పుడు నువ్వు యుద్ధం చేయటానికి నీకు మనసులో ఆశ కలుగుతుంది. కాబట్టి ఆ మోహాన్నంతా తొలగించేసుకుని నువ్వు అని చెప్పినాను భగవంతుడు చెప్తున్నాను. ఇప్పుడు మనకి గులాబ్ జామ్ ఎట్లా ఉంటుంది, తీయగా ఉంటుంది కదా. గులాబ్ జామ్ తీయగా ఉంటుంది అని తెలుసు, దాని కలర్ తెలుసు, దాని గురించి ఇట్లా రౌండ్గా ఉంటుందని, దాని ఆకారం అవన్నీ కూడా తెలుసు. కానీ అది తింటేనే దాని రుచి తెలుస్తుంది, దాన్ని అనుభవిస్తేనే దాని రుచి తెలుస్తుంది అనమాట. అదేవిధంగా ఈ జ్ఞాన యోగం అంటే ఆ విషయం గురించి తెలుసుకోవటం జ్ఞాన యోగం అంటే. ఏ ఈ గులాబ్ జామ్ తిని తీయగా ఉంది అని చెప్పడానికి జ్ఞానం అవసరం. ఆ జ్ఞానాన్ని పొందడం ద్వారా విజ్ఞానాన్ని పెంచుకోవాలి. అది తిని చూడాలి, తిని చూసి అప్పుడు దానిలో ఉన్నటువంటి టేస్ట్ని అనుభవించినప్పుడు మాత్రమే విజ్ఞానం. అట్లాగే వేద విదితమైన నిత్య నైమిత్తిక కర్మను ఆచరించడం కర్మయోగం. వర్ణాశ్రమ ధర్మాన్ని ఆచరించడం కూడా కర్మయోగం క్రిందికే వస్తుంది. కర్మయోగాన్ని ఆచరించాలి. తర్వాత కర్మను విసర్జించటం జ్ఞానయోగం. కర్మలన్నింటినీ కూడా వదిలేయటం జ్ఞానయోగం కిందకి వస్తుంది. ఇప్పుడు మనం కర్మ సన్యాస యోగం గురించి చెప్తున్నాం. ఫస్ట్ మనం మంగళాచరణం చేసుకుని తర్వాత అధ్యాయం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సాగర రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగర లలిత శ్రీ విశాఖాన్వితాంశ శ్రీ కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. సప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రసారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశకారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఇప్పుడు ఈ అధ్యాయము మనకి పంచమ అధ్యాయం. ఓం శ్రీ పరమాత్మనే నమః.
अतः पंचमाध्यायः कर्म संन्यास योगः कृष्ण चैतन्य सहित कर्म అధ్యాయానికి కృష్ణ చైతన్య సహిత కర్మ అని చెప్పని ప్రభుపాదులు పెట్టింది. ఈ 5వ అధ్యాయంలో మనం విజ్ఞానంతో కర్మయోగం ఆచరించము, యుద్ధం చేయము అని చెప్పని భగవంతుడు చెప్తున్నారు. తర్వాత నిష్కామ కర్మయోగము జ్ఞానయోగం కంటే శ్రేష్టమైంది అని చెప్పినని కూడా చెప్తున్నారు. కర్మయోగంతో కర్మయోగం నిష్టను కలిగిస్తుంది అని చెప్తున్నారు అనమాట భగవంతుడు. జ్ఞానయోగం బ్రహ్మ నిర్మాణ స్థితిని కలిగిస్తుంది. అష్టాంగ యోగం పరిచయం ఈ ఈ అధ్యాయంలోనే అష్టాంగ యోగం గురించి కొంచెం పరిచయం చేస్తారు. రేపు అధ్యాయంలో కొంచెం ఎక్కువగా వెళ్తారు అనమాట. తర్వాత బ్రహ్మ నిర్మాణ స్థితి బ్రహ్మ నిర్మాణ స్థితి గురించి చెప్పుకుంటాం. ప్రశ్న ఇక్కడ ఏమడుగుతున్నారు, కర్మజ్ఞాన యుగాలలో ఏది శ్రేష్టమైంది అని చెప్పిన మళ్ళీ అర్జునుడు ప్రశ్న వేస్తున్నారు. దానికి కృష్ణ భగవానుడు సమాధానం చెప్తారనమాట స్టార్టింగ్ లో. నిన్నటి అధ్యాయంలోనేమో వర్ణాశ్రమం గురించి చెప్తున్నాం. వర్ణాల గురించి, ఆశ్రమాల గురించి, ధర్మం గురించి, ధర్మం ప్రకారంగా మనిషి ఎలా జీవించాలి ఇవన్నీ కూడా చెప్తున్నాము. తర్వాత శరణాగతి, కృష్ణ భగవాను ఏ విధంగా శరణ వేడుకోవాలి, ఈ విషయాలన్నీ కూడా నిన్నటి అధ్యాయంలో తీసుకున్నాం. భౌతిక జ్ఞానం గురించి, ఆధ్యాత్మిక జ్ఞానం గురించి కూడా తెలుసుకున్నాం మనం. తర్వాత కర్మ 3 విధాలని కూడా నిన్నటి అధ్యాయంలో చెప్తున్నాం. కర్మ వికర్మ గురించి కూడా నిన్నటి అధ్యాయంలో చెప్తున్నాము. తర్వాత అన్ని ఎలా గురువుని ఆశ్రయించాలి అనే విషయాన్ని కూడా నిన్నటి అధ్యాయంలో చెప్తున్నాం. తర్వాత భౌతిక జగత్తులో ఉన్న కూడా మనం తామరాకు మీద నీటి గుట్టులాగా ఉండాలి విషయాన్ని ఇప్పుడు చెప్పుకోబోతున్నాం అన్నమాట. అర్జునుని అనిశ్చయ స్థితి. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంససి యత్రేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు అడుగుతున్నారు, ఏమడుగుతున్నారు, కృష్ణ మొట్టమొదట నువ్వు నన్ను పనిని త్యాగం చేయమని చెప్పావు, మళ్ళా ఇప్పుడు భక్తితో పని చేయాలని ఉపదేశిస్తున్నావు. రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుంది, ఏది శ్రేష్టమైంది, దయతో నాకు తెలియజేయి. 2 చెప్తే నేను అనిశ్చయ స్థితిలో ఉన్నాను, ఏది నేను డిసైడ్ చేసుకోలేకపోతున్నాను. కాబట్టి ఈ రెండింటినీ చెప్పొద్దు, నాకు ఏదో ఒక్కటి చెప్పు. యుద్ధం చేయమంటావా లేకపోతే సన్యాసం తీసుకోమంటావా, ఈ రెండిట్లో ఏది శ్రేష్టమైంది అని చెప్పినని అడుగుతున్నారు అనమాట. కర్మలన్నీ త్యాగం చేస్తారు. కర్మలన్నీ త్యాగం చేయటం సన్యాసం. తన కర్మని తను ధర్మం ప్రకారంగా తన కర్మను తను ఆచరించటం. ఇక్కడ ఏది చేయమంటావు, నా కర్మలను ఆచరించమంటావా అంటే క్షత్రియుడిగా తన ధర్మాన్ని తను నిర్వర్తించాలి. ఆ విషయాన్ని అడుగుతున్నారు అనమాట. ఇది చేయాలా రెండింట్లో ఏదన్నది తెలియదు. టుడే స్టాప్ సోయింగ్ ద ట్రీ. ఈ ట్రీని మనం పెరగకుండా మనం ఆపలేం కదా, దానికి అది తెలియకపోతుంది. అలాగే మనకి ఇట్లా టుడే స్టాప్ ఎక్స్పెక్టింగ్ ద ఫ్రూట్. పండ్లు వస్తాయని మనం ఎక్స్పెక్ట్ చేయగలము? తెలియదు కదా. చిన్న మొక్క పెడతాము, దానంతా అది పెరుగుతుంది, పెరిగి ఫలాలను ఇస్తుంది. అలాగే ప్రతిదీ కూడా మనకి తప్పు పనులు చేసినప్పటికీ కూడా అవి కూడా పెరుగుతూ ఉంటాయి అన్నమాట. ఆ పాప ఫలాన్ని కూడా మనకి అంటే ఆటోమేటిక్గా అనుభవించాల్సిన పరిస్థితి వస్తుంది. అదే ఆధ్యాత్మికంగా మనం పెరుగుతూ వచ్చాం అనుకోండి, ఆధ్యాత్మికంగా బాగా ఇంప్రూవ్ అవుతూ వస్తే ఆ ఫలితం డిఫరెంట్గా ఉంటుంది. ఏది ఫలితం దానికి
వస్తూనే ఉంటుంది అనమాట మనకి. శ్రీ భగవాన్ వాచ సన్యాస కర్మయోగశ్చ నిశ్రేయసకరౌ భౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. కృష్ణ భగవానుడు చెప్తున్నారు. ఏం చెప్తున్నారు? కర్మ సన్యాసము మరియు భక్తితో పనిచేయడం రెండు కూడా మోక్షం కలుగజేస్తాయి. కానీ రెండింటిలో పని చేయడం త్యజించడం కంటే, పనిని త్యజించడం కంటే భక్తి సేవలో పని చేయడం మంచిది. ఈ రెండు కూడా మోక్షాన్ని కలిగిస్తాయి. ఈ రెండు విధానాలు కూడా, అంటే ఏ విధానం అనుసరించినప్పటికీ కూడా భగవద్ధామానికి చేరుకోగలుగుతాం. కాకపోతే మిగిలిన విధానాలన్నీ కూడా కొంచెం కష్టతరమైనవి. ఇప్పుడు ఒక ప్లేస్కి చేరాలి. మనం ప్లేస్కి చేరాలంటే చాలా చాలా దారులు ఉంటాయి. అన్ని దారులలో వెళ్ళొచ్చు. ఇప్పుడు ముక్కు ఎక్కడ అంటే ఈ చుట్టూ కూడా తిరిగిపోవచ్చు. ఈ పక్క నుంచి వెళ్ళొచ్చు, ఈ పక్క నుంచి వెళ్ళొచ్చు. ఇక్కడ ఉంటుంది స్థానం. ఈ స్థానానికి మనం ఇక్కడ ఉంటాం. ఈ ఫుల్ ఇదంతా రౌండ్ తిరిగి ఇక్కడికి వెళ్ళొచ్చు. ఇటు నుంచి ఇలా తిరిగి వెళ్ళొచ్చు. ఆ స్థానానికి వెళ్ళాలంటే ఎక్కడికైనా కూడా ఏ విధంగా అయినా సరే చేరొచ్చు భగవంతుడిని. కానీ ఈ భక్తి యోగం అన్నది ఎంతో శ్రేష్టమైనది. కర్మయోగశ్చ సన్యాస కర్మయోగశ్చ నిశ్చేషకరా విభౌ. అంటే ఏంటంటే కర్మ సన్యాసము మరియు భక్తిగా పనిచేయడము రెండు కూడా మోక్షాన్ని కలిగిస్తాయి. మన గమ్యాన్ని మనం చేరతాం. కాకపోతే మనకి ఏది శ్రేష్టమైంది, ఏది దగ్గర దారి మనకి అన్నది మనం చూసుకోవాలి. అది దగ్గర దారి ఏది అంటే భక్తి యోగమే. భక్తి యోగమే మనిషికి శ్రేష్టమైంది. దాంట్లో మనకి నష్టపోయేది లేదు. భక్తి యోగంలో దీంట్లో మనకి నష్టపోతాం, కాలం పోతుంది. ఇది చేస్తూ మధ్యలో ఫెయిల్ అయిపోయినాం, విద్యాచారిగా మారిపోయినప్పుడు మళ్ళీ బ్యాక్ వచ్చేయాల్సి వస్తుంది. అవమానాలు ఉంటాయి, దుఃఖం ఉంటుంది, అన్నీ ఉంటాయి. ఇట్లా పోనీ ఇలాగే ఉండిపోయినాం అనుకోండి, ఆ దుఃఖం ఉంటుంది మనకి. ఈ సన్యాసం దీంట్లో మనం ఉండలేకపోయినాం, ఇటు వెనక్కి రాలేము, అక్కడ ఉండలేము. ఆ విధంగా మనకి ఏదో ఒక విధంగా ఫెయిల్యూర్ అనేది ఉంటుంది. ఆ ఫెయిల్యూర్ మూలంగా మళ్ళీ మళ్ళీ అక్కడి నుంచి మళ్ళీ మొదలవుతుంది అనమాట యోగం. అట్లా దీన్ని చేయటం చాలా కష్టము. ఇది తేలిక అని చెప్తున్నాను. భక్తి యోగం, భక్తితో కర్మయోగాన్ని ఆచరించటం తేలిక, ఇది కష్టమైనది అని చెప్తున్నారు. కర్మల్ని త్యాగం చేసి మనము ఈ విధంగా సన్యాసిలాగా మారటం చాలా కష్టం అని చెప్తున్నారు. అంటే పనిని త్యజించి మన దేహదారి ప్రతి వాళ్ళు కూడా కర్మ చేయాల్సిందే. కర్మ చేయకుండా ఉండటానికి లేదు. ఆత్మజ్ఞానం పొందినటువంటి వాళ్ళు కూడా కర్మలు చేయాల్సిందే. కర్మలు చేస్తూ వాళ్ళు భగవంతుని సేవించాలి, ఆత్మజ్ఞానం పొందినటువంటి వాళ్ళు. కానీ కర్మలు వదిలేశారనుకోండి, వాళ్ళకి ఏ టైంలో ఏది వాళ్ళకి ఈ ఇంద్రియాలు అనేది ప్రకోపిస్తూ ఉంటాయి కదా. కాబట్టి వాళ్ళు మళ్ళీ వెనక్కి వచ్చేసే ప్రాబ్లం ఉందన్నమాట. ఆత్మజ్ఞాని కూడా కర్మలు చేయాల్సిందే. ఈ దేహం ధరించినంతసేపు, మనం భౌతిక జీవితం గడుపుతున్నంతసేపు మన కర్మల్ని మనం చేయాల్సిందే. బట్ డూ ఇట్ ఫర్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఆఫ్ ద ఫ్రూట్ ఫర్ యూ. నేను ఆ ఫలం నీకు వచ్చేట్టుగా చేస్తాను. నువ్వు నాకు వదిలేసేయి, మొత్తం కూడా నాకు వదిలేసేయి. ఫలితాన్ని మొత్తం ఆశించకుండా నాకు వదిలేసేయి. అప్పుడు ఆ ఫలం ఆటోమేటిక్గా నీకు వచ్చేట్టుగా నేను చూసుకుంటాను అని చెప్తున్నారు భగవంతుడు. నాన్ డ్యూటీ ఏమంటారంటే, నేను సంపాదించేశాను, నేను చాలా కష్టపడ్డాను, నేను చాలా తెలియగలవాడిని కాబట్టి ఇన్ని కోట్లు సంపాదించాను, ఇదంతా నాదే నాదే అంటూ ఉంటాడు. అంటే ఏంటంటే అంతా భగవంతుడిదే. సకల ఐశ్వర్యవంతుడు. మొత్తం అంతా కూడా మనకి బీజమే ఇవ్వలేదనుకోండి, మనకి జన్మే రాలేదనుకోండి, మనం ఇవన్నీ చేయగలమా? చేయలేం కదా. ఇవన్నీ కూడా ఇచ్చింది భగవంతుడే. కానీ నాన్ డివోటీ అనుకుంటాడు, ఇదంతా నేనే చేస్తున్నాను అనుకుంటాడు, నా గొప్పతనం అనుకుంటాడు. డివోటీ ఏమంటాడంటే అంతా కృష్ణుడి దయ మూలంగా, కృష్ణ కృప, ఆ కృష్ణుడి కృప మూలంగా ఈ విధంగా నేను హ్యాపీగా జీవించగలుగుతున్నానని డివోటీ అంటాడు. మొత్తం అంతా కృష్ణుడిదే, నాదంటూ ఏది లేదు.
అంతా కూడా పరమాత్మే అని చెప్పినని డివోటీ చెప్తారన్నమాట. జ్ఞేయస్స నిత్య సన్యాసి యో నేష్టి నాకాంక్షతి నిద్వందోతి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. తన కర్మఫలాలను ద్వేషించని వాడు, కోరని వాడు నిత్య సన్యాసి. ఓ మహాభావులు అర్జున, సకల ద్వంద్వాల నుండి విడిపడిన అలాంటి వ్యక్తి సులభంగా భవబంధాల నుంచి విముక్తిని పొందుతాడు. కర్మలు చేస్తున్నప్పటికీ కూడా ఆ సుఖ దుఃఖాలు, తర్వాత అన్నింటి నుంచి ద్వంద్వాలు అనమాట. అవన్నీ కూడా సుఖము, దుఃఖము, మానము, అవమానము, వీటన్నింటినీ కూడా వాళ్ళు పట్టించుకోకుండా వాటి నుంచి విడిపడతారనమాట. ఈ శరీరానికే అవన్నీ కూడా ఆత్మ పరిశుద్ధంగా ఉండాలి. ఆత్మ గురించి వాళ్ళు ఎక్కువగా కృషి చేస్తూ ఉంటారు, ఆత్మానందం కోసం. ఆ విధంగా ఉన్నటువంటి వాళ్ళు కర్మలు చేస్తున్నప్పటికీ కూడా వాళ్ళు నిత్య సన్యాసుల కిందే లెక్క అని చెప్తున్నారు. కర్మ ఇక్కడ ఇప్పుడు రాగద్వేషాలు అన్నింటినీ కూడా వాళ్ళు నిత్య సన్యాసులు వదిలేస్తారు. ఇప్పుడు జనక మహారాజు వీళ్ళందరూ కూడా రాజర్షులు, వాళ్ళందరికీ కూడా ఇప్పుడు సంసారం ఉన్నప్పటికీ కూడా ఆ సంసారంతో అటాచ్మెంట్ ఉండదు ఎక్కువ. వాళ్ళు ఎంతసేపు భగవంతుడి జ్ఞానంలో ఉంటారు. ప్రజల బాగోగులన్నీ చూస్తూ పరిపాలన చేస్తున్నప్పటికీ కూడా పూర్తిగా దాంట్లో నిమగ్నమై ఉండరు. అట్లా వాళ్ళు నిత్య సన్యాసుల కింద లెక్క. ఇక్కడ చూడండి, ప్రభుపాదుల వారే చూపిస్తున్నారు. ప్రభుపాదుల వారు కూడా సంసారము, భార్య, పిల్లలు ఎంత మొత్తం అందరూ ఉన్నప్పటికీ కూడా ఆయన పూర్తిగా భగవంతుడితో అనుసంధానం చేసుకున్నారు. ఆ బుక్స్ రాయటమైనా, భక్తులందరినీ కూడా కృష్ణ చైతన్యంలో తీసుకురావడానికి ప్రయత్నం చేయటమైనా, అవన్నీ కూడా పూర్తిగా ఆయన ఆ నిత్య సన్యాసి అనమాట. పూర్తిగా ఆయన సన్యాసంలోకి వచ్చేసారు, నిత్య సన్యాసిగా మారిపోయారని. ఆ సంసారంతో అంటే వాళ్ళకి కావాల్సినవి చూస్తున్నప్పటికీ కూడా అటాచ్మెంట్ ని తగ్గించుకోవాలి. వైరాగ్యం యొక్క సరైన అవగాహన రాజా అంబరీష్. ఫర్గేవ్ అండ్ సేవ్డ్ దుర్వాస ఋషి. ఈయన ఏం చేశారు? ఈయన రాజర్షి అంబరీషుడు. దూర్వాసుడు వచ్చి పరీక్ష చేద్దామని వస్తారు. ఏకాదశి రోజు, ద్వాదశి రోజు వస్తారు ఆయన భిక్ష కోసం అని. ద్వాదశి రోజు వచ్చి నేను స్నానం చేసి వస్తానని చెప్పినాను. వెళ్ళిన మనిషి రారనమాట ఎంతసేపటికి. నది నుంచి వెనక్కి తిరిగి రారు. ద్వాదశి గడియలు అంటూ ఉంటాయి, ఒక టైం ఉంటుంది. ఆ టైం దాటిపోయే లోపల భోజనం చేసేసేయాలి, ప్రసాదం తీసుకోవాలి. కానీ అది గడియలు దాటుతున్నది అనే టైం వరకు కూడా ఆయన రారనమాట. రాకపోయేటప్పటికీ అయ్యో ఏంటి ఇలా జరిగింది, నా ఏకాదశి పుణ్యం మొత్తం పోతుంది, నేను ఎట్లా చేయాలి అని అందరినీ కూడా మంత్రులు వీళ్ళందరూ ఉంటారు కదా, ఆ కులగురువులు వాళ్ళని అడుగుతారు. వాళ్ళని అడిగితే వాళ్ళు చెప్తారు, ఈ తీర్థం తీసుకోమంటారు. తులసి తీర్థం తీసుకుంటే నీకు ద్వాదశ ఫలితం వస్తుంది కాబట్టి తులసి తీర్థం తీసుకోమంటారు. అప్పుడు తులసి తీర్థం తీసుకున్నాం చేతిలో వేసుకోగానే వెంటనే ఆ దుర్వాసులు వచ్చి ప్రత్యక్షం అవుతారు. దుర్వాసులు వచ్చేసేసి ఆ జటన్ పీకే ఆయన్ని అది మంత్రించి ఆయన మీదకి వదులుతారు అనమాట. ఒక రాక్షసుడు వస్తాడు దాంట్లో నుంచి జటలో వచ్చి ఆయన్ని చంపడానికి అని చెప్పిన ఆయన మీదకి వెళ్తారు. వెంటనే సుదర్శన చక్రం వచ్చేసేసి ఆ రాక్షసుని సంహరించేసేసి దుర్వాసుడు వెంబడిపడుతుంది. దుర్వాసుడు అన్ని లోకాలు తిరుగుతారు, విష్ణుమూర్తి దగ్గరికి వెళ్తారు. విష్ణుమూర్తి ఏం చెప్తారు, నా వల్ల కాదు, నువ్వు వెళ్ళి దూర్వాసుడి పాదాలే పట్టుకోమని చెప్పి చెప్తారు. అప్పుడు దూర్వాసుడి దగ్గరికి వస్తే ఆయన పాదాల మీద పడ్డారు. వెంటనే దూర్వాసుడు ఈ సుదర్శన చక్రాన్ని ప్రార్థించి ఎట్లాగైనా నువ్వు ఈ బ్రాహ్మణ్ణి రక్షించు, నేను బ్రహ్మహత్య పాతకం కోసం కాదు, ఎన్ని రోజులు నేను ఏకాదశి వ్రతం చేసింది కాబట్టి ఈ బ్రాహ్మణ్ణి రక్షించు, నువ్వు ఈ బ్రాహ్మణ జోలికి వెళ్ళొద్దని చెప్తున్నాని
అట్లా చేసేటప్పుడు ఫస్ట్ నన్ను చంపేసేయి, తర్వాత నీ ఇష్టం అని చెప్తాను. అప్పుడు ఆ సుదర్శన చక్రం వెనక్కి వెళ్ళిపోయింది. అంటే ఏంటంటే ఆయన వైరాగ్యం, ఆ పూర్తిగా ఆయన రాజ్యాన్ని పరిపాలిస్తున్నారు అన్నీ ఉన్నప్పటికీ కూడా విరాగిగా ఉంటారనమాట. కర్మ సన్యాసం, కర్మయోగి. ఇప్పుడు దూర్వాసుడు మళ్ళీ రాజు దగ్గర క్షమాపణలు వేడుకుని ఆయన వెళ్ళిపోతారనమాట దూర్వాసుడు. ఆ శాపం నుంచి రక్షిస్తారు దుర్వాసుని రాజు అంబరీషుడు. అదే వేరే వాళ్ళు అనుకోండి, వీడు నన్నే చెప్పించాడు, నేను ఇంత భక్తుడిని, ఇంత గొప్పవాడిని, నన్ను చెప్పించాడు కాబట్టి నేను ప్రతి శాపం పెడతానని చెప్పినని రెడీ అయిపోతారు. వీడికి ఆ శాస్త్రం జరగాల్సిందే అంటారు. కానీ అది తప్పు. మనం ఎప్పుడు కూడా అలా భావించకూడదు. భక్తులు ఎప్పుడు కూడా వేరే వాళ్ళ సుఖం కోరుకోవాలి, అంతేగాని వేరే వాళ్ళకి దుఃఖం రావాలని మనం కోరుకోకూడదు. అట్లా ఇక్కడ దూర్వాసుని రక్షిస్తారనమాట అంబరీషుడు. అన్ని పూర్తిగా రాజ్య సుఖాలన్నీ ఉన్నప్పటికీ కూడా ఆయన వైరాగ్యంలో ఉంటారు. యోగయుక్తో విశుద్ధాత్మా విదితాత్మా నితేంద్రియ సర్వభూతాత్మ భూతాత్మా కుర్వన్నపి నలిప్యతే. భక్తితో పని చేయవాడు విశుద్ధాత్ముడు. మనోదేమో ఇంద్రియ నిగ్రహం కలిగి సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు. కర్మలు చేసినా ఎలాంటి దోషము ఉండదు. విశుద్ధాత్ముడు. ఆత్మ ఏంటంటే అవిద్యతో ఆవృతం కాదన్నమాట. విద్యతో ఆవృతమవుతుంది, అవిద్యతో ఆవృతమవుతుంది. ఆత్మ ఎప్పుడు చాలా పవిత్రంగా ఉంటుంది. కానీ ఈ భౌతిక దేహంలో ప్రవేశించినప్పుడు ఆత్మ ఈ అవిద్యతో విద్యతో రెండిటితో కూడా ఆవృతమవుతూ ఉంటుంది. ఆవృతమైనప్పుడు సూర్యుడికి ఎట్లా అయితే మేఘం అడ్డం వచ్చి సూర్యకిరణాలు మనకి కిందికి రాకుండా మేఘం అడ్డం వస్తుందో, అదే విధంగా ఈ అవిద్యతో ఆవృతమవుతుంది. అవిద్యతో ఆవృతమైనప్పుడు మనకి ఏమైతుంది, విశుద్ధాత్ముడు మన ఇంద్రియ నిగ్రహం కలిగి ఆ ఇంద్రియ నిగ్రహాన్ని కోల్పోతాడు. ఇంద్రియాలన్నీ కూడా ప్రకోపిస్తాయి. అంతా నేనే అనుకుంటాడు అనమాట. అన్ని నేనే చేస్తున్నాను, అన్ని నేనే అనుభవిస్తున్నాను, అన్ని నేనే అనుకుంటూ ఉంటాడు. అదే విద్యతో ఆవరించినప్పుడు ఆ నేను అనేమాట తొలగిపోతుంది. తొలగిపోయి భక్తితో పనిచేయవాడు విశుద్ధాత్ముడు. అతని ఆత్మ శుద్ధమవుతుంది అనమాట. ఈ అవిద్య తొలగిపోతుంది. అంటే ఆత్మ ఎప్పుడూ శుద్ధంగానే ఉంటుంది. కాకపోతే మన దేహంలోకి ప్రవేశించి ఈ భౌతికమైనటువంటి సుఖాలు అనుభవించేటప్పుడు ఇప్పుడు మాత్రం ఆవృతం అవుతుంది అనమాట. సూర్యుడికి మేఘం అడ్డం వచ్చినట్టుగా మళ్ళీ విద్యతో ఆవృతం అయినప్పుడు అది మళ్ళీ తొలగిపోతుంది. సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ ఒకడు అప్పుడు ఏం చేస్తాడు, అందరి జీవుల్లో కూడా ఉండే ఆత్మ తన ఆత్మ ఒకటే చెప్పినని గుర్తించగలుగుతారు. పరమాత్మని గుర్తించగలుగుతారు. అందరిలో కూడా పరమాత్మ ఉన్నాడని గుర్తించగలుగుతారు. కర్మలు అలాంటి వాళ్ళు కర్మలు చేసినా కూడా ఎలాంటి దోషము ఉండదు అని చెప్పని చెబుతున్నారు. ధర్మం ప్రకారంగా వాళ్ళు కర్మల్ని ఆచరిస్తూ ఉంటారు. వర్ణాశ్రమ విధానం ప్రకారంగా వాళ్ళు మూవ్ అవుతూ ఉంటారు. ఇప్పుడు ఇవి నవవిధ భక్తి డివోషనల్ సర్వీసెస్ అనమాట. 9 డివోషనల్ సర్వీసెస్ ఏంటంటే శ్రవణం హియరింగ్, వినటం అనమాట. వినటం అన్నది ఎంత ముఖ్యమైనది. ఇప్పుడు వేదాలకి వచనం రాసినప్పుడు ఆ శబ్దం మాత్రమే విన్నారు వేదవ్యాసులు. శబ్దం ద్వారానే వేదాలు బయటకు వచ్చినాయి, అంతేగాని శబ్దమే ఉండేదన్నమాట. శబ్దం ద్వారా ఉండే. అట్లాగే శాస్త్రం మొత్తం కూడా శబ్దం. ఆ శబ్దం అన్నది ఎంతో ముఖ్యమైనది. హియరింగ్ అంటే వినాలి. వినడం ద్వారా
మనము ఆ గ్రాస్పింగ్ ఎక్కువగా ఉంటుంది అనమాట. ఇప్పుడు చూడండి, పరీక్షణ్ మహారాజు భాగవతాన్ని విన్నారు. భగవంతుడి లీలలు, భాగవతం అంటే మొత్తం అంతా కూడా భగవంతుడి గురించి చెప్పబడింది అనమాట. కృష్ణ భగవానుడి గురించి. ఆ భగవంతుడి లీలలన్నీ కూడా సుఖదేవ మహర్షి వచ్చి ఇక్కడ పరీక్షణ్ మహారాజుకి 7 రోజులు చెప్తారు సప్తాహం అని. మొత్తం అందరూ యక్షులు అందరూ వస్తారనమాట. వీళ్ళందరూ దేవతలు, మళ్ళీ మునులు, సూతముని, వీళ్ళందరూ కూడా వస్తారు. వచ్చి కూర్చుని వింటారు భాగవతాన్ని. పరీక్షణ్ మహారాజుకి వెళ్ళిపోతున్నారు భూలోకం నుంచి అనగానే ఆయన్ని చూడాలనే దీంట్లో కూడా వస్తారు. ఈయన పరీక్షణ్ మహారాజు సుఖదేవుని చూడాలని, పరీక్షణ్ మహారాజుని చూడాలని, భాగవతం వినాలని చెప్తుంటే అందరు కూడా రావటం జరుగుతుంది. పరీక్షణ్ మహారాజుతో పాటుగా వాళ్ళందరూ కూడా భాగవతం వింటారు. తర్వాత 7 రోజులు అంటే మనకి ప్రతిరోజు 7 రోజులు సోమ, మంగళ, బుధ, గురు, శుక్ర, శని, ఆది, మళ్ళీ మళ్ళీ మొదటి నుంచి మళ్ళీ చివరి వరకు 7 రోజులు వస్తూనే ఉంటాయి మన లైఫ్ లో. ఒక్కరోజు కూడా మిస్ కాదు. ప్రతిరోజు కూడా ఒక రోజు వస్తూనే ఉంటుంది. కాబట్టి భాగవతం నిత్యం భాగవత సేవయా, ప్రతిరోజు కూడా భాగవతం చదవాలి, భాగవతం వినాలి. నిత్యం భాగవత సేవయా భగవతి ఉత్తమ కీర్తి భక్తి భవతి నైష్టికి. భాగవతం అనేది సప్తాహం అంటే ఇప్పుడు ఏంటంటే 7 రోజులు డబ్బులు పెట్టి చదివిస్తారు. చదివించేసి అయిపోయింది, భాగవత సప్తాహం చేయించామని ఒక 1000 మంది అందరికీ కూడా చాటింపు వేసుకుంటారు. కానీ ఉపయోగం లేదు దాని మూలంగా. ప్రతిరోజు కూడా మనం భగవంతుడి లీలలు చదువుకుంటూ ఉండాలి. ప్రతిరోజు కూడా నిత్యం భాగవతం. అలా ఇక్కడ పరీక్షణ్ మహారాజు ఆయన జీవించినంత కాలం కూడా ఆయన 7 రోజులు ఉంటారు అని చెప్పిన తెలిసినంత కాలం కూడా ప్రతిరోజు నిత్యం కూడా భాగవతాన్ని వినటం జరిగింది అనమాట. విని ముక్తిని పొందారు. అట్లా మనం కూడా ప్రతిరోజు కూడా భాగవతం చదవాలి, భాగవతం వినాలి. ఇక్కడ వినాలి, గురువు ద్వారా భాగవతాన్ని వినాలి. మనం చదువుకుంటే అర్థం కాదు భాగవతం. ఎప్పుడు కూడా ఆ గురువు చెప్పినప్పుడు వినాలన్నమాట. ఇక్కడ కీర్తనం అంటే మీరాబాయి, మళ్ళా చాలా మంది ఉన్నారు కీర్తనంలో మనకి. రామదాసు, మళ్ళా త్యాగరాజు, మళ్ళా అన్నమాచార్యుడు, వీళ్ళందరూ కూడా పురంధరదాసు, వీళ్ళందరూ కూడా కీర్తన, నారదుడు, వీళ్ళందరూ కూడా భగవంతుడిని కీర్తన ద్వారా తృప్తిపరిచారు. ఇక్కడ స్మరణం అంటే మన జపం అన్నమాట. భగవంతుడి నామస్మరణం చేస్తూ ఉండటం. ఇక్కడ హరిదాస్ శాఖర్ గారు 192 మాలలు చేసేవాళ్ళట రోజుకి. ప్రతిరోజు కూడా అంటే కంటిన్యూస్ గా చేసినా కూడా మనం చేయలేము. వచ్చారు మనకి ఆ మహత్యాన్ని తెలియజేయటం కోసంగా వచ్చారనమాట. ఈయన యాక్చువల్ గా ముస్లిం అయినప్పటికీ కూడా హిందువుగా హిందువులకు సంబంధించినటువంటి ఇది తీసుకున్నందుకు గాను నవాబులందరూ కూడా ఆయన చాలా విధాలుగా కష్టాలు పెడతారు. నడి కూడల్లో నిలబెట్టి ఆయన్ని అవమానపరుస్తారు. అయినప్పటికీ కూడా ఆయన నామస్మరణం వదిలిపెట్టల. మరణం అది అంత శ్రేష్టమైందనమాట. ఇక్కడ పాదసేవనం అంటే లక్ష్మీదేవి పాదాలని సేవిస్తుంది. ఇక్కడ పృథు మహారాజు అర్చనం. వందనం అంటే ధ్రువుడు అంటే ఈయన 5 సంవత్సరాల పిల్లవాడప్పుడు తండ్రి ఊళ్ళో కూర్చొని ఉంటే తల్లి, సవతి తల్లి లాగేస్తుంది కిందికి. నీకు ఆ హక్కు లేదురా, బయటకు వచ్చేసి బయటికి పో అని లాగేసేటప్పటికీ అవమానం జరుగుతుంది ఆయనకి. తల్లి దగ్గరికి వెళ్ళి అడుగుతాడు, ఏంటి ఇది అని. అడిగినప్పుడు నీకు వచ్చినటువంటి కష్టాన్ని భగవంతుడు మాత్రమే తీర్చగలడు, ఎవరు తీర్చలేరు తల్లి ఉపదేశం చేస్తుంది. అప్పుడు వెళ్తారు. వెళ్ళేసేసి ఆయన నేను జపం చేసుకుంటానని వెళ్ళిపోతూ ఉంటే భగవంతుడిని చూసి వస్తానని వెళ్తారు. జపం చేసుకుంటున్నానని కాదు. అయితే ఆ భగవంతుడు ఎవరో నేను కనుక్కుంటానని చెప్పినని వెళ్తారు. వెళ్తూ ఉంటే నారదుడు వచ్చి అడ్డుకుంటాడు. వెళ్ళిపోను, వెనక్కి వెళ్ళిపో, చిన్న పిల్లవాడు, నువ్వు ఈ అడవుల్లో రాకూడదని. కానీ నారదుడి ఉపదేశంతో ఆయన నారాయణ మంత్రాన్ని జపిస్తారు. నారాయణ మంత్రం జపించడం ద్వారా భగవంతుడు ప్రత్యక్షమయ్యి ఆయనకి
మొత్తం వెళ్ళి రాజ్యం చేసుకో అడుగు అంటే తాతగారి కన్నా కూడా గొప్ప రాజ్య చక్రవర్తి కావాలని కోరుకుంటాడు అనమాట ఆయన వెళ్ళేటప్పుడు. కానీ ఎప్పుడైతే భగవంతుడిని చూస్తాడో ఆ భగవంతుడి పాదాల స్పర్శ తగలంగానే ఆయన వెంటనే నాకు ఇవన్నీ వద్దు, ఈ భోగాలన్నీ నాకేమొద్దు, రాజ్య భోగాలన్నీ నాకు నువ్వే కావాలంటాడు. నీకు ఒక లోకాన్ని సృష్టించిస్తాను, వెళ్ళి నువ్వు ఆ కోరిక తీర్చుకోనని చెప్పి పంపిస్తారనమాట ధ్రువ మహారాజుని. పంపించి ఒక రాజ్యాన్ని ఒక లోకాన్ని సృష్టించిస్తారు. ధ్రువలోకం అంటారు కదా, ఆ లోకాన్ని సృష్టించిస్తారు భగవంతుడు. తర్వాత ఇక్కడ దాస్యం అంటే హనుమంతుడు. ఎక్కడ రామ అనే నామం వినిపిస్తే అక్కడ హనుమంతుడు ప్రత్యక్షమవుతారు. సఖ్యం అంటే ఇప్పుడు మనకి అందరినీ చెప్పుకోవచ్చు. ఎవరిని? గోపికల్ని, గోపబాలకుల్ని, మళ్ళనేమో ఇక్కడ మధుమంగళ, మళ్ళనేమో ఈయన ఎవరంటే కుచేలుడిని ముఖ్యంగా చెప్పుకునేది మనం అర్జునుడిని చెప్పుకోవాలి. ఇప్పుడు ఈ సందర్భం ప్రకారంగా అర్జునుడిని చెప్పుకోవాలి. అర్జునుడు వీళ్ళందరూ కూడా భగవంతుడితో మిత్రత్వం చేశారు, సఖ్యం అన్నమాట. తర్వాత ఆత్మ నివేదనం. బలిచక్రవర్తి పూర్తిగా భగవంతుడు వస్తారు. వచ్చినప్పుడు ఆ వామన అవతారంలో వచ్చినప్పుడు శుక్రాచార్యుడు చదువుతాడు, వచ్చిన వాడు విష్ణుమూర్తిరా వదిలిపెట్టవాకు, ఇవ్వవాకు, దానం ఇవ్వవాకు అంటే ఆయనే వచ్చి నా దగ్గర చేపట్టినప్పుడు నేను అంతకన్నా కావాల్సిందే ఉంది. ప్రహ్లాదుడి మనవడు అనమాట బలిచక్రవర్తి. ఒప్పుకుంటారు, ఆయన ఇవ్వడానికి ఒప్పుకుంటారు. ఒప్పుకున్నప్పుడు 3 అడుగులు అడుగుతారు వామనుడు. 3 అడుగులు అడిగి ఆ ఎట్లా అయినా సరే ఒక్క క్షణం ఆగినా సరే ఆ ఆలోచన మారుతుందేమో బలిచక్రవర్తి దాన్ని వెళ్ళి ఈగ రూపంలో వెళ్ళి కూర్చుంటారు అక్కడ ఆ కమండలంలో. శుక్రాచార్యుడు కమండలంలో నుంచి ఇలా ఉంటుంది కదా, అక్కడ కూర్చుంటే ఆయన ఏం చేస్తారంటే భగవంతుడు ఇది దర్భపుల్ల పెట్టి పొడుస్తారు కమండలంలోకి. అందుకే శుక్రాచార్యుడికి ఒక కన్ను పోతుంది. ఇప్పుడు బయటకు వచ్చేస్తారు. ఆయన దానం ఇవ్వటం జరుగుతుంది అన్నమాట. బలి చక్రవర్తి ఆత్మ నివేదన. ఇట్లా నవవిధ భక్తి. శ్రవణం కీర్తనం విష్ణు, స్మరణం పాదసేవనం, అర్చనం వందనం దాస్యం, సఖ్యం ఆత్మ నివేదనం. బ్రహ్మణ్యాదాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన స పాపేన పద్మపత్రమివాంభసా. ఫలితాలను భగవంతునికి అప్పగించే ఆసక్తి లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామరాకుపై నీటి బొట్టు తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితం కాడు. ఫలితం మొత్తం కూడా భగవంతుడికి ఒప్పజెప్పేసి ఏమంటున్నారు అనమాట. భగవంతుడికి ఒప్పజెప్పేసినప్పుడు ఇట్లా తామర పత్రం ఏ విధంగా అయితే పొడిగా ఉంటుందో నీళ్ళల్లో ఉంటుంది. అది నీళ్ళల్లో ఉన్న దానికి తడి అంటది అనమాట. బయటికి ఇలా తీయంగానే నీళ్ళన్నీ కారిపోతాయి, పొడి పొడిలాడుతూ ఉంటుంది. ఆ విధంగా మనిషి కూడా కర్మలు చేస్తున్నప్పటికీ కూడా ఆ ప్రభావం మనిషి మీద పడకుండా ఉండాలంటే భగవంతుడికి అప్పగించేసేయాలి. ఆ కర్మ ఫలితాన్ని మొత్తం ఫలితం ఆశించి కర్మలు చేయొద్దు నువ్వు అని చెప్పి చెప్తున్నారు అనమాట. ఇక్కడ తామరాకులాగా ఉండు అని చెప్పి. ఫలాపేక్ష లేకుండా చేయాలన్నమాట కర్మలు. ఇక్కడ ప్రభుపాదుల వారు వీళ్ళందరినీ కూడా భక్తులు చేస్తే ఆయనకేంటి ఉపయోగం, ఏంటి లాభం, ఏంటి అది ఆలోచించాల. ఆయన అందరినీ కూడా కృష్ణ భక్తుల్ని చేయాలి అని అందరినీ కృష్ణ చైతన్యంలో తీసుకొని వచ్చారు ప్రభుపాదుల వారు. ఈరోజు మనం ఈ విధంగా ఆన్లైన్లో క్లాసెస్ చెప్పుకుంటున్నాము అంటే ఆ ప్రభుపాదులు వారు పెట్టినటువంటి భిక్ష ఇది అంతా కూడా. సర్వకర్మాణి మనసా సన్యాస్యాస్తే సుఖం వసి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. దేహదారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు కర్మ చేయకుండా కర్మ చేయడానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో సంతోషంగా నివసిస్తాడు. 9 ద్వారాలు
నగరం అంటే ఏదంటే మన దేహం. మన దేహము 9 ద్వారాలను కలిగి ఉందన్నమాట. 9 ద్వారాలు, నవద్వారాలు ఏంటి చెప్పండి మీరు? నవద్వారాలు. హరే కృష్ణ. భక్తుల నవద్వారాలు ఏవో చెప్పండి, చెప్పగలరా ఎవరైనా? బాగున్నామది. అన్మ్యూట్ చేసుకోండి, అన్మ్యూట్ చేసుకుని చెప్పండి. నవద్వారాలు ఏంటి శరీరంలో? ఎవరైనా చెప్పగలరా? హరే కృష్ణ మాతాజీ. ఒక్క నిమిషం. చెప్పండి ప్రభుజీ. ముక్కు, నోరు, చెవులు. 2 ముక్కు ద్వారాలు, 2 2 చెవు ద్వారాలు, నోరు నోరు మాతాజీ. 5, ఇంకా 4. కళ్ళు 2. కళ్ళు మాతాజీ 7 అయినాయి కళ్ళతో పాటు. కళ్ళు 2, చెవులు 2, కళ్ళు, చెవులు, ముక్కు, ముక్కులు నోరు, 2, నోరు 7 అయినాయి ఇప్పటికి. మిగిలిన 2 మర్మావయవాలు. మర్మావయాలు. మర్మావయవాలు 2. అవి మొత్తం కూడా కలిపి నవద్వారాలు అనమాట. ఈ నవద్వారాల్లో కోరికతో నిండి ఉంటాయి ఇవి, ఈ నవద్వారాలు కూడా. థ్యాంక్ యూ ప్రభుజీ, బాగా చెప్పారు. హరే కృష్ణ. ఈ నవద్వారాలు కూడా మన కోరికతో నిండి ఉంటాయి. మన స్వదేహధారి అయిన తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు కర్మ చేయకుండా కర్మ చేయడానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో సంతోషంగా నివసిస్తాడు. ఈ భౌతిక దేహం 9 ద్వారాలు కలిగి ఉంటుంది. ఈ 9 ద్వారాలు కూడా మనకి ఆ కోరికతో నిండి ఉంటాయి అన్నమాట. కోరికలు తీర్చుకోవడం కోసం కర్మలు చేయాలి. ఆ కర్మలు చేస్తూ ఆ కోరికల్ని తీర్చుకుంటూ ఉంటాం మనం. ఎప్పుడైతే